އާދެ، މިއައީ ފާތޮޅު ކުޑަރިކިލު ކައުންސިލްގެ ފުޓްސަލް ޗެލެންޖުގެ ފައިނަލް މެޗަށް. ފަސް ޓީމާއެކީގަ މުބާރާތް މި ކުރިއަށް ދިޔައީ. ލީގު ބުރެއް ކުޅެ އެއްވަނަ ޓީމާ ދެވަނަ ޓީމް މުބާރާތުގެ ފައިނަލަށް ދަތުރު ކުރާ ގޮތަށް، މި ފާހަގަކުރަންޖެހެނީ މީ ވިދިވިދިގެން ހަވަނަ އަހަރު މި މުބާރާތް ކުޑަރިކިލު ކައުންސިލުން ކުރިއަށް ގެންދާތަން. ކުޑަރިކިލު ކައުންސިލުން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ ފުޓްސަލް ޗެލެންޖުގެ ތަށި ރިކިލިއަންސުން ވަނީ ދިފާއުކޮށްފަ. ތަށި ދިފާއުކުރީ ފައިނަލުގަ އެކުވެރި ގައިސް 6-0ކުން ބަލިކޮށްގެން. ފާއިތުވީ ދެ ސަރުކާރުން ކުޑަރިކިލުގަ އަޅާދިން ފުޓްސަލް ދަނޑުގަ ކުޅުނު ފައިނަލް މެޗުގަ ރިކިލިއަންސްގެ ފުރަތަމަ ތިން ލަނޑު ޖަހާ ހެޓްރިކް ހެދީ ހުސެން ސުހޭލް. އަނެއް ތިން ލަނޑު ޖަހާ އަލީ އަލްސަން ވެސް ހެޓްރިކް ހެދި. އަލްސަން، އަލްސަން، ކުރިއަށް ފޮނުވާލި ބޯޅަ، ގޯލް! އަލްސަން ހޯދާ، އަލްސަން، އަލްސަން. ކުރިއަށް ފޮނުވާލި ބޯޅަ، ވަރަށް ރީތި، ވަރަށް ރީތި ގޯލެއް. އަލްސަންގެ ފަރާތުން ފެނިގެން މިދިޔައީ 11 ވަނަ ގޯލު މުބާރާތުގަ. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ރިކިލިއަންސަށް ކުޅުނު އަލިފް އަލިފް މަތިވެރި އަލީ އަލްސަން. 12 ގޯލާއެކު މުބާރާތުގެ ރަންބޫޓު ވެސް ހޯދީ އަލްސަން. މީގެ އިތުރުން މުބާރާތުގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ ވެސް އޭނާ ހިމެނޭ. އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ ދެން ހިމެނެނީ އެކުވެރި ގައިސްއަށް ކުޅުނު އޭދަފުށީގެ އުނޭސް ޒުބޭރުއާ، އެ ޓީމަށް ކުޅުނު ކުޑަހުވަދޫގެ ޖުމައިލް ޖަމީލާ، އެކުވެރި ގައިސްގެ ހުސެން ހަނާނު ޖޯޔާ، ރިކިލިއަންސްގެ އަހުމަދު ނަބީހު. މުބާރާތުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔަކީ ކެލާ ސިޓީގެ އަލީ ރިއުމާން. އެންމެ މޮޅު ކޯޗަކީ ރަނަރަޕް އެކުވެރި ގައިސްގެ އަހުމަދު މައުރޫފް. ފެއާޕްލޭ ކުޅުންތެރިޔަކީ ކޭއީޖީގެ ހަމްޒާ އަބޫބަކުރު. ފެއާޕްލޭ ޓީމަކީ ކެލާ ސިޓީ. މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ނުވަތަ ކިންގަކީ ފައިނަލް މެޗުގަ ފުރަތަމަ ތިން ލަނޑު ޖެހި ހުސެއިން ސުހޭލް. ކިންގުގެ ޓްރޮފީ އުފުލާލުމަށްފަހު އޭނާ ބުނީ، ތައްޓާއެކު ކިންގުގެ މަގާމު ލިބުމަކީ ބޮޑު އުފަލެއްކަމަށް. ތަށި ލިބުނީމަ ވަރަށް އުފާވެއްޖެ. ދެން ޓީމުން ވަރަށް ތަށި ބޭނުންވެފަ ހުރި. އެހެންވީމަ ވަރަށް އުފާވެއްޖެ. ކިންގު ލިބުނީވެސް ވަރަށް އުފާވެއްޖެ ދެން. ރިކިލިއަންސަށް ޗެމްޕިއަންކަން ހޯދާދިން ކޯޗު ބުނީ، ކާމިޔާބީގެ ފަހަތުގަ އެތައް ބައެއް ހިމެނޭ ކަމަށް. އަދި ތިންވަނަ ފަހަރަށް ތަށި ހޯދަން މިހާރުން ފެށިގެން ތައްޔާރުވާން ފަށާނެ ކަމަށް އޭނާ ބުނި. ފުރަތަމަ ހަމަ ހެއްދޭ ފަރާތަށް ޝުކުރު ކުރަން އިނގޭ. ދެން އަޅުގަނޑުމެން މި ހިސާބަށް މި އާދެވުނީ ވަރަށް ބޮޑު، އަނެއް ބައެއްގެ އެހީތެރިކަމާ އެކީގަ. މިފަހަރު މި ފެނިވަޑައިގަންނަވަނީ މި ހަމަ ހުރިހާ ސަޕޯޓަރުންގެ ހިތްވަރާ ހުރިހާ ކަމާ އެކީގަ މި ހިސާބަށް މި އާދެވުނީ. ދެން ކުޅުންތެރިން ކުރި ހިތްވަރު އެއީ ދެން އިރާދަކުރެއްވިޔާ މި ކާމިޔާބީގެ ފަހަތުގަވާ ސިއްރަކީ އަސްލު ދޯ. އެއީ ހަމަ އަޅުގަނޑުމެން ކުޅުންތެރިންގެ އިންޑިވިޖުއަލް ހުނަރު ދޯ. އެކުދިންގެ ހަމަ މޮޅުކަން އެ ފެންނަނީ ހަމަ. ދެން އުއްމީދު ކުރީ ހަމަ ބޮޑު ސްކޯއަކުން މޮޅުވާން ދޯ. ހަމަ އެ ބޭނުންވީތީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހާސިލު ކޮށްފަ މި. އިރާދަކުރެއްވިޔާ އުއްމީދަކީ މިއަންނަ އަހަރު މިއަހަރަށްވުރެން ހަމަ ވަރުގަދަކޮށް ނުކުތުން. ހަމަ ތިން ތަރި އިރާދަކުރެއްވިއްޖެ އަޅުގަނޑުމެންގެ ލޯގޯގަ ޖެހުން އަޒުމަކީ ދޯ. ހަމަ އެ އުއްމީދުގަ މި ތިބީ ހަމަ. މިއީ ކުޑަރިކިލު ކައުންސިލުން މި މުބާރާތް ކުރިއަށް ގެންދިޔަ ހަވަނަ ފަހަރު. ކައުންސިލްގެ ނާއިބު ރައީސް ވިދާޅުވީ އަންނަ އަހަރު މިއަށްވުރެ ރަނގަޅަށް މުބާރާތް ކުރިއަށް ގެންދާނެ ކަމަށް. އެގޮތުން އިންވިޓޭޝަނަލް މުބާރާތެއްގެ ގޮތުގަ އަތޮޅުގެ ރަށްތަކަށް ދައުވަތު ދީގެން ކުރިއަށް ގެންދިޔުމަށް މަސައްކަތް ކުރާ ކަމަށް ވިދާޅުވި. އަޅުގަނޑު ފާހަގަކުރާނެ މިފަހަރު އެހެން ފަހަރުތަކޭ ބަލާފަ އަނެއް މި ހަމަނުޖެހުމާ އެކަހަލަ ކަންކަން ކުޑަ އެއްވެސް ވަރަކަށް ނެތޭ ބުންޏަސް ރަނގަޅުވާނެ. ވަރަށް އަމާން އޮމާންކޮށް ނިމިގެން މިދިޔައީ. އެހެން އަޅުގަނޑު ވަރަށް އުފާވޭ އެކަމަށްޓަކާ. އަނެއް އަދި ހުރިހާ ކުޅުންތެރިންނާ ހުރިހާ ސަޕޯޓަރުންގެ އަރިހުން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ފެށޭ އަހަރު ވެސް އަޅުގަނޑު މި އަހަރު ވެސް ހަމަ ޓްރައި ކުރިން އެގޮތަށް ދޯ. މި އަނެއް އަތޮޅަށް ހުޅުވާލައިގެން ހަމަ އިންވިޓޭޝަން ކަޕެއް ގޮތަށް ކުރިއަށް ގެންދެވޭތޯ. އެކަމު މިފަހަރު އަޅުގަނޑުމެންނަށް އެކަން ކާމިޔާބުވާ ގޮތެއް ނުވި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ މިއަންނަ އަހަރު އަނެއްކާވެސް ޓްރައި ކުރާނަން އެގޮތަށް. އަނެއް އަތޮޅަށް ހުޅުވާލައިގެން ނޫނީ ދާއިރާއިން ހުޅުވާލައިގެން އެހެން ރަށްރަށަށް ފުރުސަތު ދީގެން މި ކުރިއަށް ގެންދަން މުބާރާތް. މިފަހަރުގެ މުބާރާތުގަ ވާދަކުރީ ފަސް ޓީމް. ފައިނަލަށް ދަތުރުކުރީ ލީގު ބުރެއް ކުޅެ އެންމެ ގިނަ ޕޮއިންޓް ހޯދި ދެ ޓީމް. ރިކިލިއަންސް މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ ކުޅުނު ހުރިހާ މެޗެއްވެސް ކާމިޔާބުކޮށްގެން.